తులారాశి వారికి ఒక స్త్రీ వల్ల తలరాత మారబోతుంది. 3 విషయాలు మీ జీవితంలో జరగబోతున్నాయి. ఈ స్త్రీ ప్రవేశం వల్ల వీరికి ఇలా జరగబోతోంది. మొదటి పని ఏమిటి అంటే విపరీతమైన రుణ బాధల్లో ఇబ్బంది పడుతున్నారు. ఈ స్త్రీ ప్రవేశం ద్వారా వీరికి ఉన్న అప్పులన్నీ తీరిపోతాయి. ఇది చాలా పెద్ద పని. ఖచ్చితంగా అప్పులు అన్నీ తీరి సంతోషంగా ఉంటారు. రెండవ పని వచ్చేసి శుభ కార్యక్రమాలు జరగక ఇబ్బంది పడుతున్న వారు, ఆలస్యం అవుతుంది అని బాధపడుతున్న వారికి ఈ స్త్రీ వల్ల ఆ యొక్క వివాహం కావచ్చు, శుభ కార్యక్రమాలు కావచ్చు ముందుకు సాగుతాయి. అదనపు ఆదాయ మార్గం కోసం చూస్తున్న వీరికి ఈ స్త్రీయే అంతా అవబోతుంది. మీకు ఎటువంటి జ్యోతిష్య సమస్యలున్నా ఈ నెంబర్కు కాల్ చేయండి. భార్యాభర్తల సమస్యలు, సంతాన సమస్యలు, స్త్రీ పురుష వశీకరణం మరియు ఆర్థిక సమస్యలు, ఎటువంటి సమస్యలకైనా పరిష్కారం చూపబడును. నమ్మకంతో కాల్ చేయండి. 3 రోజుల్లోనే పరిష్కారం చూపబడును.